ఓం నమో నారాయణ. ఏలరారన్ భవదీయ నామ కథనం బేమర్త్య చిత్తం బులో బొలు కోరందగులుండు నేని యగముల్ పొందంగ నెట్లో పెడున్ కలయం బావకు చేత పట్టువడు నక్కాష్టంబుపై గీటముల్ నిలువన్నేర్చునే భక్త పోషణ కృపా నిత్యాత్మ నారాయణ. భక్తులను పోషించే దయగల శాశ్వతమైన ఆత్మ కలిగిన నారాయణ, ఏ మానవుని మనస్సులో నీ నామజపం తగిలి ఉంటుందో అతడు పాపాలను పొందడం ఎలా సాధ్యపడుతుంది? మండుతున్న కర్రపై ఉన్న పురుగులు నిల్వగలవా? స్వామి, నీ భక్తులకి కష్టాలు కలగవు అని అర్థం. ఓం నమో నారాయణ. కలయన్ దిక్కులు నిండి చండతరమై కప్పారు మేఘౌగముల్ వెలయన్ ఘోర సమీరణ స్ఫురణ చేవేపాయు చందంబునన్ జలదంభోళి మృగాగ్ని తస్కర రుజా శత్రూరగవ్రాతముల్ దొలగున్నీదపు దివ్య మంత్ర పఠనం దోషఘ్న నారాయణ. పాపాలను నాశనం చేసే నారాయణ, అన్ని దిక్కుల్లో దట్టంగా అలుముకున్న మేఘాలు తీవ్రంగా వీచే గాలి వల్ల చెల్లాచెదరవుతాయి. అలా మంత్రాన్ని పఠించడం వల్ల వరదలు, పిడుగులు, క్రూర మృగాలు, అగ్ని ప్రమాదాలు, దొంగలు, రోగాలు, శత్రువులు, పాములు మొదలగు వాని వలన సంభవించే ఆపదలు తొలగిపోతాయి. స్వామి, నీ నామం అంత గొప్పదైనటువంటిది. నమో నారాయణ. కలుషాగాధ వినాశకార్యగుచం కైవల్య సంధాయై నలినొప్పారడి మంత్రరాజమగుని నామంబు ప్రేమంబుతో నలరన్నెవ్వని వాక్కునంబొరియదే నన్నీచు ఘోరాత్మయున్ వెలయన్ భూరుహ కోటరం బదియ సువేదాత్మ నారాయణ. వేదమే ఆత్మగా కలిగిన నారాయణ స్వామి, అంతులేని పాపనాశనం చేసేదై మోక్షాన్ని సమకూర్చేదై విలసిల్లే గొప్ప మంత్రం నీ నామం. దానిని ఎవడైతే నోరారా పలుకడో ఆ నీచుని మనస్సు చెట్టు తొర్రతో సమానం. నీ నామస్మరణ లేనివాడు ఏ విధంగా జీవితాన్ని తరింపజేసుకుంటాడు? స్వామి, నీ నామం ఎంతో గొప్పది. నీ నామానికి దూరమైన వాడి జీవితం వ్యర్థం అని అర్థం. పరమంబై పరతత్వమై సకల సంపత్సారమై భవ్యమై సుర సిద్ధోరగయక్ష పక్షి ముని రక్షో హృద్గుహాభ్యంతర స్థిర సుజ్ఞాన సుదీపమై శృతి కళా సిద్ధాంతమై సిద్ధమై సరిలేకెప్పుడు నీదు నామమరున్ సత్యం నారాయణ. హే నారాయణ స్వామి, నీ నామం శ్రేష్టమై పరతత్వాన్ని బోధించేదై అన్ని సంపదలకు నెలవై శుభకరమై దేవతలు, సిద్ధులు, నాగులు, యక్షులు, పక్షులు, మునులు, రాక్షసులు మొదలైన వారి హృదయాలను పడే గుహల లోపల స్థిరంగా వెలిగే జ్ఞాన దీపమై వేదాలకు, కళలకు సిద్ధాంతమై ఎప్పుడు అందుబాటులో ఉండేదై సాటి లేకుండా విలసిల్లుతున్నది నీ నామం ఎంతో గొప్పది. నారాయణ నారాయణ అని 4 సార్లు అంటే అతడి కష్టాలన్నీ తొలగిపోయి పరమపదాన్ని
రచంత అంకితమైపోతాడు. అంత గొప్పది నీ నామం. నమో నారాయణ, నమో నారాయణ. అధికా గౌఘతమో దివాకరమునై యద్రీంద్రజాజిహ్వకున్ సుదయై వేద వినూత్న రత్నములకున్ సూత్రాభిధానంబునై బుధ సందోహ మనోహరాంకురమునై భూదేవతా కోటికిన్ విధులై మీ బహునామరాజి విలయం వేదాత్మ నారాయణ. మీ బహునామరాజి విలయం వేదాత్మ నారాయణ. వేదస్వరూపుడమైన స్వామి నారాయణ, అసంఖ్యాకంగా ఉన్న నీ నామాలు పాపాల చీకట్లను పారద్రోలే సూర్యబింబాలై పార్వతీదేవి నాలుకకు అమృత బిందువులై వేద మంత్రాలు అనబడే రత్నాలను గుదిగుచ్చే దారమై పండితులకు అందమైన మొలకలై బ్రాహ్మణులకు నిత్య కర్మ విధానాలై విరజిల్లుతున్నది నీ నామం ఎంతో గొప్పది. నారాయణ, నమో నమః. పునరన్ముక్తికి ద్రోవ వేదములకు ముట్టిల్లు మోదంబునందునికి స్థానము నిష్టభోగములకు ఉత్పత్తి ప్రొద్దునున్ ఘన పాపం బులవైరి షడ్రిపులకున్ గాలావసానంబుని వినుతాంగ్రిద్వయ పద్మసేవన గదా విశ్వేశ నారాయణ. విశ్వేశ నారాయణ. సమస్త విశ్వానికి అధిపతివైన నారాయణ, పొగడబడే నీ పాదపద్మాల సేవయే మోక్షానికి మార్గం, వేదాలకు పుట్టేనిలు, ఆనందానికి నిలవు, ఇష్ట సుఖాలకు మూల కారణం, సర్వదా మహాపాతకాలకు విరోధి, కామక్రోధాది అరిషడ్వర్గానికి అంత్యకాలం అవుతుంది. నమో నారాయణ. భవరోగంబుల మందు పాతకతమో బాలాక బింబంబు కర్మ విషజ్వాల సుధాంశుగామృత తుషార వ్రాత పాతోతి ముక్తివి కైవల్య పదావలోకన కళా దివ్యాంజన శ్రేష్టమై భువిలో మీదగు మంత్రరాజమరున్ భూతాత్మ నారాయణ. హే స్వామి, ప్రాణులకు ఆత్మమైన నారాయణ, నీవు కర్మలనే విషజ్వాలకు చంద్రుణ్ణి పొందిన శీతలామృత రాశి అయిన సముద్రం యొక్క రూపం కలవాడవు. నీ గొప్ప మంత్రం సంసార వ్యాధులకు ఔషధం, పాపాలనే అంధకారానికి సూర్యోదయం, మోక్ష పదాన్ని చూడబోరే కళకు దివ్యమైన అంజనమై విలసిల్లుతున్నది. అట్టి నీ నామాన్ని సదా స్మరిస్తున్నాను. నా పాపాలను భంజించి కాపాడు నారాయణ. నమో నమః. వరుసంగర్మ పిపీలికాకృతతనో వల్మీకనాళంబులో వరుషాకారముతో వసించిన మహాపాపోరగ శ్రేణికి వరమోచ్చాటనమై రహస్య మహిమం జాబాటింపుచున్నుండు మీ తిరుమంత్రం బహు మంత్రరాజమరం దివ్యాత్మ నారాయణ. అప్రాకృతమైన స్వరూపం కలిగిన నారాయణ స్వామి, క్రమంగా కర్మలనబడే చీమల చేత చేయబడిన పుట్ట వంటి దేహంలోని రంధ్రాలలో
ఘోరమైన రూపాలతో చేరిన పాపాలనబడే పాముల సమూహాన్ని తరిమివేసే ఉచ్చాటన గలదై రహస్య మహిమను పాటిస్తున్న ఓం నమో నారాయణాయ అనే నీ తిరుమంత్ర పరిభాష ఒప్పుచున్నది. ఓం నమో నారాయణాయ ఈ మహామంత్రాన్ని అందరూ పఠించి తరించిపోగలరు. నమో నారాయణ, నమో నారాయణ మహా గొప్పదైనటువంటి నారాయణ మంత్రం. హరునిన్ అద్రిజనాంజనేయుని గుహున్నయ్యంబరీషున్ ధ్రువం గరి ప్రహ్లాద విభీషణాక్షుని బలిన్ ఘంటాశ్రవున్ నారదున్ గరమొప్పన్ విదురున్ పరాశర సుతున్ గాంగేయునిన్ ద్రౌపదిన్ నరు నక్రూరుని వాయకుండును భవన్నామంబు నారాయణ. హే నారాయణ, శివుడు, పార్వతి, ఆంజనేయుడు, గుహుడు, అంబరీషుడు, ధ్రువుడు, ఏనుగు, ప్రహ్లాదుడు, విభీషణుడు, బలి, ఘంటాకర్ణుడు, నారదుడు, విదురుడు, వ్యాసుడు, భీష్ముడు, ద్రౌపది, అర్జునుడు, అక్రూరుడు మొదలైన భాగవతోత్తములను నీ నామం వదలకుండా ఉంటుంది. వీరంతా నీ నామస్మరణ చేసి తరించిన వారు స్వామి మహానుభావులు. శ్రీకిన్మందిరమైన వక్షము సురజ్యేష్ఠోద్భవస్థాననాభీకంజాతము చంద్రికాంతర సుధావ్యక్త నేత్రంబులున్ లోకస్తుత్యమరున్నది జనకమాలోలాఘ్రియున్ గల్గు నాలోకారాధ్యుడవైన నిన్నెప్పుడు నాలో జూతు నారాయణ. లోకారాధ్యుడవైన నిన్నెప్పుడు నాలో జూతు నారాయణ. హే నారాయణ, లక్ష్మీదేవికి నివాసమైన నీ వక్షాన్ని, బ్రహ్మకు జన్మస్థానమైన నీ బొడ్డు తామరను, వెన్నెలలోని అమృతాన్ని ప్రసరించే నీ కన్నులను, లోకాలు పొగిడే గంగానది పుట్టిన లక్ష్మీదేవికి ఇష్టమైన నీ పాదాన్ని కలిగి సకల లోకాలకు పూజ్యుడమైన నిన్ను నాలో ఎప్పుడు చూస్తాను స్వామి, నిన్నెప్పుడు చూస్తాను? నిన్ను నాలో ఎల్లప్పుడూ చూస్తూనే ఉంటాను. నాలో ఉన్న నిన్ను చూడాలని ఎంతో కోరిక. కన్నులుండి కూడా కాంచలైనటువంటి దీనులను కాపాడి రక్షించు నారాయణ. నమో నమః. నమో నమః.